แต่บ่ฮู้ความหมายแต๊จริง ก็เดี๋ยวเฮาจะเอามาอู้กั๋นเป๋นหลายอันหลายอย่าง กับศรัทธาญาติโยมกั๋น ก่อนตี้เฮาจะมาอู้กั๋นก็ ศรัทธาญาติโยมก่ำลังเข้ามาฟังใหม่ บางทีก่ำลังมาติดต๋าม หรือว่าก่ำลังมาเปิดปะใส่ เออ ตุ๊เจ้าตี้ไหนมาอู้ยอง ก็อันนี้เป๋นรายก๋านวาทะธรรมกำยอง กับตุ๊เจ้ายองป่าซางสองรูปสองต๋น ตี้จะมาอู้มาเอ่ย มาตักมาตาย นำปกิณกะต่างๆ มาอู้มาเอ่ยกับศรัทธาญาติโยมเป๋นกู่เป๋นกีมกั๋นไป ฟังธรรมะนี่มันโม่นเน่อ ศรัทธาญาติโยม ฟังแล้วเฮานำไปปฏิบัติตวยนี่ กำใดตี้มันดี อันใดตี้มันปอจะนำไปปรับใจ๊ในจีวิต เฮาก็สามารถตี้จะนำไปปรับใจ๊ในจีวิตของเฮาประจ๋ำวันของเฮาได้ ฟังธรรมะ ฟังไปตวย เข้าใจ๋พ่องบ่เข้าใจ๋พ่อง ใค่โหพ่องบ่ใค่โหพ่อง มันก็โม่นแก้ง่อมแก้เหงากั๋นไปได้ ยิ่งอี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ย ป้อเฒ่าแม่เฒ่าตังหลายนี่ เออ ลูกหลานเจ๊ามาก็ไปเยียะก๋านไปทำงานกั๋น เจ๊ามาก็ไป แลงมาก็ปิ๊ก บ่มีเวลาได้มาอู้มาเอ่ย มาตักมาตายกั๋น ก็เอาวิทยุ เอาโทรศัพท์นี่แหละ เป๋นกู่เป๋นกีม ฟังธรรมะกั๋นไป แก้ง่อมแก้เหงากั๋นนะ ก็ฟังหลายๆ รายก๋าน หลายๆ ธรรมะ ศรัทธาญาติโยมตังหลาย มีครูบาอาจ๋ารย์หลายรูปหลายต๋น มีตุ๊เจ้าพระเณรหลายรูปหลายต๋น พระนักจัดรายก๋าน เปิ้นก็นำเอาสาระต่างๆ มาอู้มาเอ่ย มาเล่าสู่ศรัทธาญาติโยมกั๋น มันก็หายง่อมไปวันๆ ต่ออายุ ต่ออายุไปตวย คนเฮาคนเฒ่าเปิ้นว่าบ่ดีเขตเน่อ ศรัทธาญาติโยมตังหลาย บ่ดีเขต เถิงวัยเฮาใจ๊จีวิตมาเถิงป่านนี้แล้ว ถือว่าเฮามีบุญนะ บุญเก่าเฮาได้สั่งสมไว้นักแล้ว สามารถตี้จะใจ๊จีวิตมาเมิน แล้วเฮาก็ป่อย อะหยังก็ต๋ามเฮาป่อยวางไปเลย แก่เฒ่าแล้วบ่เอาหยังละ เฮาใจ๊จีวิตมาจ๋นคุ้มแล้ว เฮาก็ป่อยวางไป กู้สิ่งกู้อย่างมันบ่ใจ้ของเฮาโดยแต๊จริง ศรัทธาญาติโยมตังหลาย กู้สิ่งกู้อย่างมันบ่ใจ้ของเฮาโดยแต๊จริง มันแค่ชั่วครั้งชั่ว จอมป๋อมหลอกลวงเฮาว่าอันนี้ก็ของกู อันนี้ก็ของฉัน อันนี้ก็ของเธอ อันนี้ก็ของเฮา เออ ต๋ายไปแล้วก็อย่างตี้ฮู้นั่นแหละ น้ำเปิ้นเอามาหดองค์มือนี่สักหยดเฮายังเอาติดไปบ่ได้ เพราะฉะนั้นแล้วหื้อเฮาป่อยวาง เฮาใจ๊จีวิตถือว่าคุ้มละ ตี้เหลือนี่ถือว่าเป๋นก๋ำไรละ ศรัทธาน้อยอกน้อยใจ๋ ใจ๊จีวิตในบั้นป๋ายจีวิตหื้อมีความสุข ใค่อยากหยังก็กิ๋น ใค่ทำหยังก็ทำไป ของกู้สิ่งกู้อย่างอย่างอื่นนี่ ป่อยวางไป แบ่งไปเลย แบ่งปั๋นไป สมบัติพัสถานกู้สิ่งกู้อย่าง บางคนยังหวงอยู่ คนหวงนักหวงหนา ต๋ายไปต๋ายต๋าบ่หลับนะ ศรัทธาญาติโยมตังหลาย บ่ต้องไปหวงละ มันใจ้ของเฮา มันเป๋นสมบัติผลัดกั๋นชม เฮาต๋ายไปปุ๊บ ลูกหลานมันก็แย่งชิงดีชิงเด่นกั๋นไป เอากั๋นไป ก่อนเฮาแบ่งไว้มันก็ดี แบ่งปั๋น แบ่งจัดสรรปันส่วนกั๋นไปหื้อเรียบร้อย เฮาต๋ายไปบ่ต้องห่วงหน้าพะวงหลังละ ใผมีสมบัติหยังก็หันหน้าเข้าไปสู่ตังศีลตังธรรม เพราะว่ามีสมบัติตี้จะติดตั๋วเฮาไปได้ก็มีอยู่บุญกับบาปเต้าอั้น ศรัทธาญาติโยม มีสองอย่างเต้าอี้ละ ตี้จะติดตั๋วเฮายามเฮาต๋ายไป หรือว่าลาละโลกไปแล้วเนี่ย บ่มีอย่างอื่น สมบัติพัสถานอย่างอื่น เฮาบ่สามารถตี้จะนำติดตั๋วไปได้ แม้แต่ร่างก๋ายของเฮาฮักนักฮักหนา เฮาก็ยังบ่สามารถตี้จะนำติดตั๋วเฮาไปได้ มีกาดวงจิตวิญญาณของเฮาเต้าอั้น ตี้จะล่องลอยไปต๋ามยถากรรม ต๋ามกรรมใผกรรมมัน ใผสร้างกรรมดีก็ไปในตางตี้ดี ใผสร้างกรรมบ่ดีก็ไปในตางตี้บ่ดี ไปสู่อบาย เนี่ย ก็ฟังธรรมะไป นำไปปรับใจ๊ในจีวิต บางครั้งนี่เฮาผิดพลาดมา เฮาผิดพลาดมาทั้งจีวิตก็มีนะ ใจ๊จีวิตแบบผิดๆ มา มันพลาดพลั้งไปหลายๆ อย่าง เพราะว่าเฮาบ่มีธรรมะอยู่ในใจ๋ บ่มีธรรมะนำตาง มันก็หลงตาง เดินตางในตางตี้ผิด แก้ไขได้ เฮาสามารถเปลี่ยนแปลงจีวิตของเฮาได้ ต๋อนนี้เฮาฮู้ตั๋วว่า อ๋อ ฟังธรรมะแล้ว เป๋นอย่างอี้อย่างอี้ เป๋นแสงสว่างนำตางเฮาแล้ว เฮาก็สามารถตี้จะมานำเริ่มต้นใหม่ได้ ในตางตี้ดีตี้ถูกต้องต๋ามทำนองของธรรม จีวิตเฮาก็จะมีความสุขในบั้นปลาย บ่ต้องไปหวังอะหยังกับใผ ศรัทธาญาติโยมตังหลาย เฮามาก็มาคนเดียว ไปโตยเฮาหรอก อุ๊ย จะเป๋นจะต๋าย เผื่อต๋ายไปแล้วปุ๊บ โตยกั๋นไปบ่ได้ดู ต่างคนต่างไป มาก็มาคนเดียว ไปก็ไปคนเดียว เพราะฉะนั้น มันบ่มีอะหยังตี้เป๋นของเฮาโดยตรง หื้อเฮาเนี่ยหมั่นทำคุณงามความดี เฮาได้ฟังธรรมะกับตุ๊เจ้าพระเณร กับครูบาอาจ๋ารย์หลายรูปหลายต๋น ฟังแล้ว เออ เฮาฮู้ซึ้ง ฟังแล้วเคิบเคิ้ม ฟังแล้วเพลิน โม่นอกโม่นใจ๋ คือเฮาได้ฮู้ซึ้งเถิงน้ำพระธรรม เถิงรสพระธรรม ฟังกั๋นไป ใค่หัวกั๋นไป จะไปซีเรียส จะไปเครียด เวลาตุ๊เจ้าเปิ้นเตสน์ เปิ้นหยังก็ต๋าม บางคนนี่อู้ เวลาตุ๊เจ้าไปเตสน์ แข่งกับตุ๊เจ้า ไปเยียะ ศรัทธาญาติโยมตังหลาย เฮาตั้งใจ๋มาฟังธรรม หื้อเฮาตั้งอกตั้งใจ๋ฟังธรรม เรื่องอย่างอื่นเอาไว้ตังนอกหมด เรื่องอย่างอื่นบ่ต้องเอาเข้ามา เรื่องตังในอย่างใดก็บ่ต้องเอาออกไป อย่างตี้ถูกอกถูก เพราะฉะนั้นแล้วเฮาบ่ต้องไปสนใจ๋เรื่องอื่น เฮาภูมิใจ๋ในตั๋วของเฮา เฮาถือว่าเฮาทำดีตี้สุด เฮาก็ปอใจ๋ละ คนอื่นจะว่าดีว่าฮ้ายก็เรื่องของเขาละ เฮาไปห้ามความกึ๊ดเขาบ่ได้ มันกึ๊ดกั๋นไปร้อยแปดร้อยคนก็ร้อยความกึ๊ด ปันคนก็ปันความกึ๊ด แล้วจะหื้อเฮาคนคนเดียวเนี่ย ไปโตยใจ๋ ไปหื้อถูกใจ๋ ไปทำหื้อถูกใจ๋คนกู้คนเนี่ย มันเป๋นไปบ่ได้ มันก็ถูกใจ๋พ่อง บ่ถูกใจ๋พ่อง ถูกใจ๋คนนึ่ง บ่ถูกใจ๋คนนึ่ง แต่ตี้แน่ๆ เฮาเอาตั๋วของเฮาเป๋นตี้ตั้ง เฮากึ๊ดแล้วว่า เฮาก่ำลังกึ๊ดดี อู้ดี ทำดี เฮาทำไปเต๊อะ ใผว่าใดก็จ้างเขา อันนั้นก็เป๋นกรรมของเขาเหมือนกั๋น เขาเปิ้นฮ้องว่ากรรม สอดฮู้สอดหันเรื่องจาวบ้านจาวจอง สมัยบ่าเดี่ยวเปิ้นฮ้องกล้องเรดาร์เนี่ย ประจ๋ำหมู่บ้าน ฮู้หมด กู้สิ่งกู้อย่าง บ่ฮู้อย่างเดียวเรื่องของตั๋วเก่าเนี่ย เพราะฉะนั้นแล้ว บ่ดีเยียะ บ่ดีทำ ฟังธรรมะกั๋นไป ศรัทธาญาติโยมตังหลาย หลายช่องตางบ่าเดี่ยวนี้ เปิ้นมีหลายตี้หลายตางดู เปิ้นมีหลายช่องตาง เฮาสามารถตี้จะติดต๋ามฟังข่าว ฟังธรรมะ ฟังอะหยังได้สะดวกสบาย อยู่ตี้ไหนก็ฟังได้ สมัยเทคโนโลยี สมัยวิวัฒนาก๋าร เมื่อมันพัฒนาขึ้น เฮาก็ต้องพัฒนาจิตใจ๋เฮาตวย บ่ใจ้ไปกบดานอยู่ตี้ เหมือนกบในกะลา บ่ฮับฮู้อะหยัง อยู่ในโลกมืดตลอด มาเปิดหื้อมันกว้าง บางคนก็แก่แล้ว บ่ฮู้จะไปอะหยังอย่างใดก็ คือยิ่งแก่เฮายิ่งพัฒนาโตเฮา ศรัทธาญาติโยม เฮายิ่งพัฒนาตี้ ก็พัฒนามาปรับวิสัยทัศน์ มันก็ล้าหลังอยู่หั้น มันก็บ่ตันเปิ้น สมองมันก็จะฝ่อ แล้วก็ก๋ายเป๋นว่า สมัยบ่าเดี่ยว อยู่ตี้ไหนเปิ้นก็อู้ก็จ๋ากั๋นได้ อย่างลูกหลานเฮาคือเติงหาลูกหาหลานไปทำงานต่างจังหวัดต่างประเทศ หรือว่าไปทำกั๋นได้ดู อู้กั๋นได้ นี่ เฮาต้องใจ๊หื้อมีประโยชน์ ใจ๊โทรศัพท์ ใผใจ๊โทรศัพท์จ่างก็เปิดผ่อโทรศัพท์หั้น บางรูปบางท่าน เปิ้นไลฟ์สด เปิ้นจัดรายก๋านวิทยุกา ไลฟ์สดกา อะหยังต่างๆ นานา เป๋นธรรมะ เฮาก็จะได้ฟัง นี่เปิ้นว่าใจ๊หื้อมีประโยชน์ เนี่ย ศรัทธาญาติโยมตังหลาย มาฟังรายก๋านวาทะธรรมกำยองกับตุ๊เจ้ายองป่าซาง สองรูปสองต๋น ทุกๆ วันเสาร์แล้วก็วันติ๊ด ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมงโดยประมาณ ก็จะได้มาอู้มาเอ่ย มาตักมาตาย มาเป๋นกู้เป๋นกีมแก้เหงากับศรัทธาญาติโยม ป้ออุ๊ยแม่อุ๊ย อี่ป้ออี่แม่ ตี้อยู่ตังบ้าน บางคนก็เยียะก๋านกา ทำงานไป เปิดวิทยุฟังไปตวย แน่ มันโม่นอกโม่นใจ๋ จุ่มอกจุ่มใจ๋ อย่างวันนี้เป๋นวันสำคัญ ศรัทธาญาติโยมตังหลาย อย่างตี้กล่าวมาเบื้องต้น เป๋นวันสำคัญตางพระพุทธศาสนา นั่นก็คือวันมาฆปู๋จา วันวิสาขปู๋จา สุมาอภัยตวย ติด วันวิสาขปู๋จานี่ เป๋นวันสำคัญอย่างใด วันนี้เฮาจะมาอู้มาเอ่ย ผ่อคร่าวๆ หื้อศรัทธาญาติโยมได้ฮู้ บางท่านก็ฮู้แล้ว บางคนก็ฮู้และลืม แต่บ่เป๋นหยัง เฮาก็เอามารื้อฟื้น เอามาอู้มาเอ่ยกั๋นใหม่เนาะ วันวิสาขปู๋จา เป๋นวันสำคัญตางพระพุทธศาสนาของเฮา จะมีสามเหตุก๋ารณ์เกิดขึ้นในวันเดียวกั๋น นี่คือวันนี้ ก็คือวันประสูติ ตรัสรู้ ปรินิพพาน นี่ อู้ภาษาบ้านเฮาก็คือว่าเป๋นวันคล้ายวันประสูติ หรือว่าวันเกิด นี่ หรือวันประสูติของเจ้าชายสิทธัตถะ หรือว่าพระสัมมาสัมพุทธเจ้าของเฮา และสำคัญแหมวันนึ่งก็คือวันตรัสรู้ ปรินิพพาน สามอย่าง สามเหตุก๋ารณ์สำคัญสำคัญเกิดขึ้นในวันเดียวกั๋น ตรงวัน ตรงกั๋นเลย นี่ พระสัมมาวันขึ้น 15 ค่ำเดือน 6 ใต้ต้นสาละ ศรัทธาญาติโยมตังหลาย บางวัดบางวาก็มีนะ ตี้โมงน้อยนี่ก็เอามาปลูกยังบ่ตันใหญ่เตื้อ หลายตี้หลายตางเปิ้นก็มีต้นสาละ บางคนก็ยังบ่ฮู้จัก เดิมมันมาจากประเทศอินเดียปู้น ศรัทธาญาติโยมตังหลาย แล้วก็มันกระจายกั๋นมาปลูกต๋ามวัดต๋ามวาต๋ามบ้านเฮา ต๋อนนี้ก็มีหลายตี้หลายตาง ตี้เป๋นหน่วยอุ้มลุ่ม คล้ายๆ เถาวัลย์ เลี้ยวไปเลี้ยวมา เออ ผ่อก็ดีงามดี ก็ลองไปหาผ่อได้ เวลาไปถาม ไปต๋ามวัดต๋ามวา ศรัทธาญาติโยมตังหลาย ไปถามผ่อว่าต้นสาละเป๋นอย่าง เฮาจะได้เห็นฮู้ เฮาจะได้ฮู้จัก อ๋อ นี่เป๋นต้นสาละ พระสัมมาสัมพุทธเจ้า หรือว่าเจ้าชายสิทธัตถะนี่ ทรงประสูติ หก พินี ก่อนพุทธศักราชนี่ 80 ปี๋ นี่ ซึ่งทันทีตี้เจ้าชายสิทธัตถะเนี่ย ทรงเกิดออกมาปุ๊บ เกิดมาเนี่ย เจ้าชายสิทธัตถะเกิดมา พอเกิดมาเรียบร้อยปุ๊บ ออกจากต๊องแม่มา โอ้ กำต้นสาละ แล้วก็เจ้าชายสิทธัตถะเกิดออกจากต๊องแม่มา บ่ตกลงดิน ศรัทธาญาติโยมตังหลาย มีดอกโบว์มาฮองฮับรอยพระบาท พอเกิดออกจากต๊องแม่มานี่ สามารถเดินได้เจ็ดก้าว สามารถเดินได้เจ็ดก้าว ศรัทธาญาติโยม ระหว่างตี้เดินมาปุ๊บ ก็จะมีดอกโบว์มาฮองฮับเจ็ดดอกตวยกั๋น มีดอกโบว์นี่ผุดขึ้นมาจากปื้นดิน มาฮองฮับรอยพระบาท หรือว่ามาฮองฮับฮอยเท้าของเปิ้น เถิงเจ็ดดอก นี่ เป๋นอัศจรรย์อย่างนึ่ง หลังจากตี้เจ้าชายสิทธัตถะประสูติหรือว่าเกิดออกมาได้ 7 วัน พระมารดาของพระชนม์ นะ เกิดมาย่างได้เจ็ดก้าว อันนี้บ่ได้ใบ้หวยเนาะ ศรัทธาญาติโยม หวยออกไปแล้ว เตียวได้เจ็ดก้าว มีดอกโบว์เจ็ดดอกมาฮองฮับรอยพระบาท จากนั้นแหม 7 วันหรือว่าติ๊ดนึ่ง พระมารดาหรือว่าแม่ของเจ้าชายสิทธัตถะก็สิ้นพระชนม์หรือว่าได้ต๋ายไป จากนั้นน้าของเจ้าชายสิทธัตถะก็ได้มาอุปถัมภ์อุปการะเลี้ยงดูฮับโชงต่อจากแม่ของเปิ้น นี่ มันอัศจรรย์ในวันประสูติ นี่ ประสูติก็คือวันนี้ ตรงกับวันนี้ วันวิสาขบูชา อัศจรรย์อันตี้สอง ศรัทธาญาติโยมตังหลาย ชายสิทธัตถะทรงตรัสรู้เป๋นพระสัมมาสัมพุทธเจ้า เมื่อต๋อนพระชนมายุได้ 35 พรรษา นี่ หลังจากตี้เจ้าชายสิทธัตถะได้เกิดมา ได้ เลยหนีไปบวช ศรัทธาญาติโยมตังหลาย บวชแล้วก็ประพฤติปฏิบัติ ประพฤติวัตรปฏิบัติธรรมมาตลอด จ๋นเมื่อผชนพรรษาได้ 35 พรรษา ก็ได้ตรัสรู้เป๋นพระสัมมาสัมพุทธเจ้า สำเร็จอรหันต์นั่นแหละ ศรัทธาญาติโยมตังหลาย ตี้ใต้ต้นพระศรีมหาโพธิ์ เพราะฉะนั้นแล้วเนี่ย ต้นโพธิ์หรือว่าต้นพระศรีมหาโพธิ์เนี่ยมีความสำคัญ มีบทบาทสำคัญในเกี่ยวโยงกั๋นมา เจ้าชายสิทธัตถะตรัสรู้เป๋นพระสัมมาสัมพุทธเจ้าเมื่อต๋อนพระชนมายุได้ 35 พรรษา ใต้ต้นศรีมหาโพธิ์ ริมฝั่งแม่น้ำเนรัญชรา นี่ ตำบลอุรุเวล ก่อนพุทธศักราช 45 ปี๋ นี่ก็เป๋นเหตุก๋ารณ์สำคัญสำคัญแหมอย่างนึ่ง ตี้ได้ เปิ้นฮ้องว่าเกิดเหตุอัศจรรย์สามอย่างกั๋นเลย พระสัมมาสัมพุทธเจ้าเสด็จปรินิพพานใต้ต้นสาละเนี่ย ใต้ต้นสาละ เมืองกุสินารา แคว้นมัลละ ได้ฮับก๋านยกย่องจากพุทธศาสนิกชนทั่วโลกว่า เป๋นวันสำคัญสำคัญตางพระพุทธศาสนา หรือถือว่าเป๋นวันพระใหญ่นั่นเอง สังเกตดูดี ศรัทธาญาติโยมตังหลาย พระสัมมาสัมพุทธเจ้าเวลาเกิดก็เกิดใต้ต้นสาละ เวลาปรินิพพาน ปรินิพพานก็ไปปรินิพพานใต้ต้นสาละเหมือนกั๋น นี่คือต้นสาละ ถึงบอกว่าเป๋นต้นตี้สำคัญ สำคัญตางพระพุทธศาสนาของเฮาแหมอย่างนึ่ง หื้อเฮาได้ไปศึกษา ไปลองไป เวลาไปวัดไปวา หันต้นไม้หยังแปลกๆ ลองถามตุ๊เจ้าพระเณรว่า อันนี้ต้นอะหยัง จะได้ฮู้จักไว้ ต๋ายไปเฮาก็จะได้ฮู้จักว่า เออ เฮาก็ได้ฮู้จัก ได้เฮียนฮู้ บางคนนี่บ่ฮู้จัก ต๋ายไปก็ยังบ่ฮู้จัก ยังกึ๊ด ยัง เปิ้นฮ้องว่า อิกขลิกใจ๋อยู่ ยังบ่ฮู้จักเตื้อ ผ่อต้นสาละเป๋นอย่างใด บางทีตุ๊ปี้นี่เวลาไปสอนละอ่อน ปาละอ่อนไปทัศนศึกษานี่ ก็จะจี้หื้อละอ่อนผ่อว่า ไอ้ละอ่อนก็บ่ฮู้จัก ละอ่อนบ่ฮู้จัก ก็เลยบอกว่า อ้าว ยกมือไหว้นะ ละอ่อนก็เลยถามว่า อ้าว ทำไมต้องไหว้ต้นไม้ด้วยวะ ตุ๊ปี้ก็เลยบอกว่า อ้าว จะได้มีสาระไงวะ ละอ่อนก็เลยไหว้ เป๋นกุศโลบาย นี่คือต้นสาละ คือเป๋นต้นตี้สำคัญ สำคัญแหมต้นนั้นแล้วเนี่ย หื้อเฮาได้เฮียนฮู้ ได้ฮู้จักเอาไว้ พระสัมมาสัมพุทธเจ้า เวลาเกิดท่านก็เกิดใต้ต้นสาละ เวลาปรินิพพานก็ใต้ต้นสาละ นี่เป๋นเหตุอัศจรรย์สามอย่างตี้เกิดขึ้นในวันนี้ เป๋นวันสำคัญของโลก ประกาศ หรือ UN หื้อเป๋นวันสำคัญสากลของโลก หรือเปิ้นฮ้องแหมอย่างนึ่งว่า เป๋นวันพระพุทธศาส วันพระพุทธ วันพระพุทธเจ้า วันพระพุทธชยันตี นี่ วิสาขบูชาบ้านเฮานี่ อันนี้คือเหตุก๋ารณ์คร่าวๆ ในตางพระพุทธศาสนาของเฮา ต๋ามวัดต๋ามวา ตางวัด กุฏิกุฏาง ก็จะมีก๋านทำบุญตักบาตร ก๋างคืนก็จะมีก๋านเวนเทนกั๋น ตี้โมงน้อยก็มีวันนี้ จะมีก๋านเวนเทน ตุ๊ปีก็จะนำเอาสถานประเพณีแบบเบา แต่ตี้นี่ คนเฒ่าคนแก่นักก็จะเวนเทนเจ๊าหน่อย เวลาประมาณ 6 โมง 6 โมงเมื่อแลงนี่ก็จะเริ่มเวนเทนละ ใผอยู่ใก้อยู่ฮิมได้ยินได้ฟัง ใค่มาโฮมก็มาได้เนาะ เวลา 6 โมงแลง ตี้วัดโมงน้อยก็จะมีก๋านเวนเทน หรือว่าอี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ยตี้อยู่ต๋ามบ้านต๋ามจอง ใก้วัดใก้วาก็ไปโฮมกั๋นได้ เพราะทุกวัดวันนี้เปิ้นจะมีก๋านเวนเทนกั๋น ต๋ามแบบเบาประเพณี นี่เฮาก็ได้ฮู้ข่าว อย่างศรัทธาญาติโยมฮู้แล้วนี่ ก็สามารถเอาไปบอกเล่ากับลูกหลานได้ บางทีลูกหลานมาถาม ป้ออุ๊ย แม่อุ๊ย วันวิสาขบูชาสำคัญ ฟังแล้วเฮาก็จะได้เอาไปเล่าหื้อละอ่อนฟังได้ ละอ่อนมันจะได้ฮู้และบ่อายเปิ้น สำเตื้อละอ่อนมาถาม บ่ฮู้เหมือนกั๋นนะ เป๋นวันสำคัญตางพระพุทธศาสนา ตรงกับวันประสูติตรัสรู้ปรินิพพาน นี่ เป๋นวันเหตุก๋ารณ์สำคัญสำคัญ ตี้ปรากฏขึ้นในวันนี้ วันเดียวกั๋น ตรงวันกั๋น ก็คือวันตี้ขึ้น 15 ค่ำ เดือน 6 ลูกกับหลานได้ฟังก็ได้ฮู้กั๋น ศรัทธาญาติโยมตังหลาย แต่เจ๊าต๋อนต้นรายก๋านก็ได้เปิดตอของประวัติครูบาเจ้าของเฮา ก็นั่นก็คือครูบาเจ้าศรีวิชัย วันนี้ตี้หยิบยกออกขึ้นมาเนี่ย หยิบยกขึ้นมาอู้มาเอ่ยกับศรัทธาญาติโยม ก็เพราะว่าตี้จังหวัดละปูนของเฮา จัดขบวนแห่ครูบาเจ้าศรีวิชัยของเฮา เปิ้นฮ้องว่าเป๋นโครงก๋านฮอมบุญฮอมแฮง โฮมกิจกรรม กับโครงก๋านเดินธรรมยาตรา เตสสันถี นี่ ธรรมยาตราเตสสันถี เพื่อนำเสนอประวัติครูบาเจ้าศรีวิชัย หื้อแก่ยูเนสโก หื้อสังคมทั่วโลกนี่ ได้ยอมฮับ และบรรจุหื้อเป๋นบุค โครงก๋านนี้จะเริ่มขึ้นตั้งแต่วันตี้ 5 ถึง 11 มิถุนายน แหมบ่กี่วันตี้จะเถิง ศรัทธาญาติโยม ก๋ำหนดก๋านก็คือเริ่มวันตี้ 5 ขบวนธรรมยาตราเตสสันถี จะไปตั้งขบวน เริ่มตั้งขบวนกั๋นตี้วัดบ้านปาง ซึ่งเป๋นวัดบ้านเกิดของ จะเริ่ม อยู่ฮิม หรือใผใค่ไปโฮมขบวนในครั้งนี้ ก็สามารถไปรวมตั๋ว หรือว่าไปใก้ตี้ไหนก็สามารถตี้ไปยืนรอหน้าบ้านหน้าจองเขานั้นก็ได้ หรือต๋ามจุดต่างๆ เพราะว่าขบวนธรรมยาตราเทศน์สันถีนี่นะ เปิ้นจะเดินขบวนกั๋นมา แห่ อู้ซื่อๆ ก็คือ แห่ครูบาเจ้าศรีวิชัยจากบ้านปาง เพื่อตี้จะนำมาทำพิธีหรือมารวมขบวนใหญ่กั๋นแหมกำตี้วัดพระธาตุหริภุญชัย นี่ ระหว่างตางนี่ตุ๊ปี้ก็จะเอากำหนดก๋านคร่าวๆ มาเล่าหื้อฟัง วันตี้ 5 มิถุนายน ตี้บ้านปางเป๋นวัดแรกนะ เริ่มตั้งแต่เวลา 8 โมง ทำพิธีทำอะหยังต่างๆ นั้นนา ตั้งขบวน ตั้งริ้วขบวนตี้หั้น จากนั้นวันตี้ 6 มิถุนายน ขบวนธรรมยาตรา เริ่มเคลื่อนขบวนออกจากวัดบ้านปาง เพื่อจะมาจังหวัดละปูนนะ จะปากั๋น ขบวนธรรมยาตรานี่นะ จะแห่ครูบาเจ้าศรีวิชัยนี่ จากบ้านปางนี่แห่มาต๋ามตาง ใผอยู่ก๋างเส้นหลัก ต๋ามตางเส้นหลักนี่นะ ใผอยู่ใก้อยู่ฮิม ผ่านบ้านใผ ผ่านต๋ำบลใผก็สามารถต้อนฮับได้ นำข้าวตอกดอกไม้ นำข้าวตอกดอกไม้ไปโปรยต้อนฮับครูบากั๋น ออกไปต้อนฮับกั๋นหน้าบ้านหน้าร้านของต้านได้ ต๋ามเส้นตางตี้ครูบาเจ้าศรีวิชัย ตี้ขบวนนี่เปิ้นจะแห่ครูบาเจ้าศรีวิชัยไปกั๋น วันตี้ 6 ขบวนธรรมยาตราเริ่มเคลื่อนขบวนออกจากบ้านปาง ไปสู่วัดห้วยละ เป๋นจุดตี้สอง แล้วจะไปพักตี้วัดห้วยละหั้นแหมหนึ่งคืนเนาะ ปี้น้องตางบ้านห้วยละ ห้วยทก บ้านใก้ บ้านฮิมก็สามารถไปต้อนฮับ ก๋างคืนเปิ้นก็มีกิจกรรมฟังธรรมต่างๆ นะ หลังจากนั้นแล้ววันตี้ 7 มิถุนายน ต๋อนเจ๊าขบวนธรรมยาตราเตศน์สันถี เคลื่อนขบวนไปสู่วัดบ้านโฮงหลวงนะ ตื่นโตกั๋นแล้ว ใผบ้านใก้บ้านฮิมก็สามารถตี้ไปร่วมกั๋นได้เนาะ วันตี้ 7 ต๋อนเจ๊าขบวนธรรมยาตราเตศน์สันถีนี่ เคลื่อนขบวนไปสู่วัดบ้านโฮงหลวง ตี้อุโบสถข้างถนนเนาะ ศรัทธาญาติโยม ตี้อุโบสถตี้ข้างถนนตี้เฮาผ่านไปผ่านมานั้น ซึ่งอุโบสถหั้นเป๋นสถาน นั่นก็คือเป๋นตุ๊เจ้านี่ หรือว่าไปอุปสมบทตี้อุโบสถข้างถนน หรือว่าวัดบ้านโฮงหลวงนั่น แล้วก็จะพักตี้บ้านโฮงหลวงแหมคืนนึ่ง แต่ตี้บ้านโฮงหลวงนี่ต๋อนเจ๊าจะมีก๋านทำบุญตักบาตรและทอดผ้าป่า จากนั้นขบวนธรรมยาตราเตศน์สันถีก็จะเคลื่อนขบวน หลังจากตี้ต๋อนเจ๊าได้บิณฑบาตฉันข้าวกิ๋นข้าวกั๋นเรียบร้อย ทอดผ้าป่าทำบุญอะหยังกั๋นเรียบร้อยปุ๊บ ก็จะเดินตางต่อแหม จะธรรมยาตราหรือว่าจะเดินต่อไป ขบวนจะเคลื่อนไปต่อในจุดตี้สามก็คือ จังหวัดละ ก็จะเดินขบวนกั๋นมาจากบ้านโฮงหลวง ก็มาตี้วัดพระพุทธบาทตากผ้า แล้วก็จะมาค้างคืนอยู่ตี้วัดพระพุทธบาทตากผ้าแหมคืนนึ่ง นะ ก็สามารถไปต้อนฮับกั๋นได้ สะดวกตางใดใก้ตางใดนี่ ออกมากั๋นนักๆ หลายๆ ศรัทธาญาติโยมตังหลาย เพราะว่านักข่าวทั่วโลกนี่เปิ้นจะมาโฮมกั๋น นักข่าวทั่วโลกมากั๋น มาทำข่าว เพื่อตี้ว่าจะนำข่าวเนี่ยเอาไปเสนอ เอาข่าว ของครูบาเจ้า ประวัติของครูบาเจ้าศรีวิชัยเนี่ย เอานำเสนอยูเนสโก ก็คือหื้อยกอันดับ ยกระดับของครูบาเจ้าศรีวิชัยของเฮา หื้อได้เป๋นบุคคลสำคัญของโลกนะ หื้อเปิ้นเชิดชู หื้อเปิ้นได้ฮู้จัก ได้เคารพนับถือ ทั่วโลกสามารถไปต้อนฮับกั๋นได้เนาะ ศรัทธาญาติโยมตังหลาย หลังจากตี้ค้างคืนตี้วัดพระพุทธบาทตากผ้าเรียบร้อยแล้ว เจ๊าวันตี้ 9 ขบวนธรรมยาตราเตสันถีก็จะเริ่มเดินขบวนออกจากวัดพระพุทธ หลังจากออกจากตำบลบ่ากอกมาเรียบร้อยแล้วเนี่ย ตำบลโมงน้อยก็จะฮับโชงต่อแหม ตี้วัด ตำบลตี้วัดตุ๊ปี้อยู่นี่ ก็จะฮับโชงต่อมาแหม และก็จะมาสิ้นสุดตี้วัดสะปุงหลง จากสะปุงหลงตำบลป่าซางก็จะฮับโชงต่อไปแหม นี่ เป๋นโชงๆ ฮับต่อกั๋นไป จ๋นไปสิ้นสุดวัดปูละหมัก นียาราม ตำบลต้นทง ซึ่งวัดกู่ละหมักนี่ ศรัทธาญาติโยมตังหลาย เป๋นวัดแรกในจังหวัดละปูน ตี้พระแม่เจ้าจามเตวี ท่านได้มาสร้างถวายหื้อแก่พระรัตนตรัย นี่ ตี้มาตี้ไปของวัดกู่ละหมัก ก็เป๋นวัดสำคัญสำคัญแหมวัดนึ่ง ขบวนธรรมยาตราเตสันถีก็จะเริ่มเดินขบวนออกจากวัดพระพุทธบาทตากผ้า ผ่านตำบลโมงน้อย ตำบลป่าซาง ไปจ๋นเถิงวัดกู่ละหมัก หรือวัดรัมมณียาราม แรกตี้พระแม่เจ้าจามเตวีท่านได้สร้างถวายเอาไว้ หลังจากนั้นแล้ว ศรัทธาญาติโยมตังหลาย วันตี้ 10 ต๋อนเจ๊าตี้วัดกู่ละหมักก็จะมีก๋านทำบุญตักบาตร ตอดผ้าป่า เนี่ย อยู่ฮิมก็สามารถตี้จะเข้าไปร่วมบุญไปทำบุญกั๋นได้ ตี้วัดกู่ละหมัก เจ๊าวันตี้ 10 เนาะ ศรัทธาญาติโยมตังหลาย เจ๊าวันตี้ 10 มิถุนายน มีก๋านทำบุญตัก ตอดผ้าป่า กิ๋นข้าวกิ๋นน้ำกั๋นเรียบร้อยแล้วก็ขบวนธรรมยาตราเตสันถี ก็จะเริ่มเคลื่อนขบวนออกจากวัดกู่ละหมัก เข้าไปสู่วัดจามเตวีในเวลา 8 โมงเกิ่งนะ ต๋อนนี้จะเคลื่อนขบวนไปแล้ว หลังจากกิ๋นข้าวกิ๋นน้ำอะหยังเรียบร้อย ทำบุญหยังกั๋นเรียบร้อยปุ๊บ ขบวนธรรมยาตราเตสันถีก็จะเคลื่อนขบวนจากวัดกู่ละหมัก ไปตี้วัดจามเตวี ละปูน ในเวลา ไปเถิงนั้นเวลาประมาณ 8 โมงเกิ่งนะ แล้วก็พักผ่อนกั๋นเสร็จก็ทำพิธีหยังต่างๆ นานา ในเวลากลางคืนวันตี้ 10 มิถุนายน จะมีก๋านโสดโยโกฮ้อง และแสดงพระธรรมเตสนา ต๋อนเจ๊าก็จะมีก๋านทำบุญตักบาตรทักษิณานุปทานแก่ครูบาเจ้าศรีวิชัย นะ ทำพิธีใหญ่กั๋นตี้หั้นแหมครั้งนึ่ง ตี้วัดจามเตวีกลางคืนนะ ศรัทธาญาติโยมตังหลาย กลางคืนนี่ก็ไปฟังเตสน์กั๋น แล้วก็ไปรวมบุญทักษิณานุปทานนะ แล้วก็ทำบุญตักบาตรทอดผ้าป่ากั๋นในต๋อนกลางคืน 11 หลังจากนั้นศรัทธาญาติโยมตังหลาย คือเจ๊าวันตี้ เจ๊าวันตี้ 17 ไปฟังโทรมาเตินเนาะ ก็เดี๋ยวก่อยโทร เดี๋ยวเฮาจะเปิดสายหน้าไมค์ เดี๋ยวมันขาดต๋อนกั๋น หลังจากตี้ได้ทอดผ้าป่า ได้ทักษิณานุปทานอะหยังกั๋นเรียบร้อยแล้ว ก็ต๋อนเจ๊าก็จะมีก๋านทำบุญต่างๆ นานา แลง เวลา 17 นาฬิกา หรือว่า 5 โมงเมื่อแลง จะมีขบวนครูบาเจ้าศรีวิชัยหลายๆ ต๋ำบล เปิ้นจะมาโฮมมาจุกั๋นอยู่ตี้วัดจามเตวี คาดเอาไว้ประมาณ 50 กว่าขบวน ต๋ำบลม่วงน้อยก็เอาไปโฮมเหมือนกั๋น จะเป๋นขบวนใหญ่ตี้ยิ่งใหญ่ บนตังนี้เปิ้นก็จะมีฮูปเหมือนของครูบาเจ้าศรีวิชัย เป๋นขบวนแห่ ไปโฮมตั้งขบวนกั๋นตี้วัดจามเตวี พอ 17 นาฬิกานี่ ก็จะ หรือว่า 5 โมง จะเริ่มเคินขบวนกั๋นละ เคินขบวนกั๋นไป ตี้วัดพระธาตุหริภุญชัย ศรัทธาญาติโยมตังหลาย จะไปสิ้นสุดตี้หั้น นี่ งานนี้ คนเหนือและหลายๆ ภาค ตี้เป๋นลูกศิษย์ลูกหากั๋น โฮมใจ๋กั๋นจัดหื้อยิ่งใหญ่ เปื้อตี้จะเชิดชูเกียรติ เป๋นเกียรติแก่ครูบาเจ้าศรีวิชัย งานนี้เปิ้นคาดว่าจะมีคนมาโฮมงานบ่ต่ำกว่า 5,000 คน หรือมากกว่านั้นก็ต๋าม ดังนั้นแล้ว ในฐานะตี้หมู่เฮานี่เป๋นลูกศิษย์ลูกหาครูบาเจ้าศรีวิชัย จึงขอเจิญจวนมาโฮมต้อนฮับ โฮมขบวนธรรมยาตราเตสันถี ตี้ยิ่งใหญ่ในครั้งนี้ หื้อเป๋นประวัติศาสตร์ อยู่ในความทรงจ๋ำของเฮาสืบไป และขึ้นสู่บุ เนี่ยยิ่งใหญ่ ศรัทธาญาติโยมตังหลาย เพราะฉะนั้นบ้านใผตี้อยู่ใก้อยู่ฮิมต๋ามตี้ตุ๊ปี้ได้กล่าวไป ได้เอิ้นไป ได้บอกไปเนี่ย ก็สามารถเข้าไปโฮมได้ หรือสามารถตี้ไปต้อนฮับได้ ต๋ามหน้าบ้านหน้าจอง เอาข้าวตอกดอกไม้หยัง เกมหื้อเรียบร้อย เวลาขบวนเปิ้นผ่านไปก็เอาข้าวตอกดอกไม้ พระผาย พระผาย เป๋นโจคเป๋นชัยกั๋น เอาโจคเอาชัย เป๋นงานยิ่ง ชุด บ่จ๋ำเป๋นจะต้องเป๋นชุดขาวเนาะ ศรัทธาญาติโยมตังหลาย สามารถนุ่งชุดอะหยังก็ได้ตี้เป๋นชุดตี้สุภาพ สีหยังก็ได้ แต่ผ่อแล้วหื้อมันดีมันงาม ศรัทธาญาติโยม ผ่อแล้วหื้อมันเปิง เป๋นงานของครูบา บางคนก็จะมีปื้นเมือง นัดกั๋นใส่ นัดกั๋นแต่ง จะแต่งอย่างใดก็ได้ บ่บังคับเนาะ ศรัทธาญาติโยมตังหลาย ท่านสามารถแต่งได้ต๋ามอัธยาศัย แต่หื้อมันดูดีดูงาม เพราะว่างานนี้นักข่าวทั่วโลก เปิ้นมาทำข่าวกั๋น ถ่ายทอดสดตึงวิทยุตึงโทรทัศน์ ถ่ายทอดประโคมข่าวกั๋น โอ้ เป๋นงานตี้ยิ่งใหญ่ บ่ว่าจะเป๋นช่องต่างๆ ตางต่างประเทศก็ต๋าม หรือ ตังในประเทศก็ต๋าม เปิ้นก็จะรวมกั๋นมาแล้วก็มาทำข่าวกั๋น ตี้ประวัติศาสตร์ เพราะฉะนั้นเฮาต้องจัดกั๋น แล้วเฮาก็ต้องโฮมมือโฮมใจ๋กั๋น ศรัทธาญาติโยม โฮมมือโฮมใจ๋กั๋น ออกมาต่อย อันนี้เป๋นงานหน้าหมู่เนาะ ศรัทธาญาติโยม ของเฮา หมู่เฮา กู้จังหวัด โฮมกั๋นได้ โฮมกั๋นเป๋นเจ้าภาพ โฮมกั๋น เปิ้นฮ้องแฮง เพราะว่ามันเป๋นงานประวัติศาสตร์ ก็คือยิ่งใหญ่ และก็บ่มีตี้ไหนเหมือนละ บ่ได้มีกู้ปี๋ บ่ได้มีกู้วันตลอด เหมือนๆ จะมีเหตุเต๋อ เพราะฉะนั้น สละเวลามาเอาบุญใหญ่บุญหลวง มาเอากุศลกั๋น เพื่อจะได้ขับเคิน เป๋นต้นบุญ ต้นบุญต้นแบบ หื้อคนทั่วโลกได้ฮับฮู้ หื้อคนทั่วโลกได้ยอมฮับได้ เพราะฉะนั้นแล้วก็ฝากศรัทธาว่า ได้ยินตี้ตุ๊ปี้อู้ประชาสัมพันธ์กั๋นไปก็ต๋าม ก็บอกกั๋นต่อๆ กั๋นไป ต๋ามเส้นทางต่างๆ ตี้ตุ๊ปี้ได้กล่าวไป เริ่มตั้งแต่วันตี้ 5 จ๋นเถิงวันตี้ 11 เนาะ ขบวนธรรมยาตรา เตสสันถี จะเดินผ่านเส้นทางหลักต่างๆ จากอำเภอลี้ เข้ามาสู่ในอำเภอเมือง จังหวัดละปูนของเฮา นี่ นำข้าวตอกดอกไม้ หรือว่าเอาเป๋นน้ำ เป๋นปานะหยังต่างๆ นานา ก็เอาไว้ข้างตางก็ได้ เอาไว้หื้อหมู่ขบวนเปิ้นได้กิ๋นได้ใจ๊กั๋น ต๋อนนี้อากาศมันฮ้อน น้ำนี่สำคัญตี้สุด ศรัทธาญาติโยมตังหลาย อากาศมันฮ้อน ก็เอาน้ำไปตั้งต๋ามเต็นท์ต๋ามจุดต่างๆ นี่ เป๋นก๋านหื้อตานเหมือนกั๋น โอ้ เป๋นบุญใหญ่เนาะ ศรัทธาญาติโยม เป๋นก๋านหื้อตาน เป๋นบุญใหญ่ ตานน้ำเปิ้นว่าเป๋นเศรษฐีนะ เพราะฉะนั้นแล้วเนี่ย เอาไปไว้ เอาไปตั้ง เอาน้ำเย็นๆ หรือจะเป๋นน้ำหวานก็จืนใจ๋หน่อย หรือน้ำเปล่าก็ดี เย็นๆ แจเย็นๆ เนี่ย เวลาขบวนผ่านไปก็ เฮาก็สามารถตี้แจกจ่าย หรือว่าหื้อเปิ้นได้กิ๋นได้ดื่มกั๋น ถ้าใผจ๋ำบ่ได้ว่า ตุ๊ปี้มันเปิ้นไปตางใดพ่อง ขบวนธรรมยาตราเตสสันถีเนี่ย เปิ้นไปตางใด เส้นหลักตางใด ก็สามารถโทรมาบอกมาถามได้เนาะ ตุ๊ปี้ก็จะบอกเส้นตางหื้อ ตี้ตำบลโมงน้อยนี่ วันตี้ 9 ก็จะตั้งเต็นท์หวาย วัดสะปุงหลง ก็มาโฮมกั๋นได้ ตุ๊ปี้ก็ไปโฮมงานตี้หั้นอยู่ ก็ใผมีน้ำมีหยังก็สามารถตี้จะเอาฮอมปอยกั๋นมา เพราะต๋อนนี้น้ำสำคัญตี้สุดตี้ต้องก๋านเนาะ ก็สามารถเอิ้นกล่าวกั๋นไป หรือว่าหน้าบ้านหน้าจองของต้าน ผ่านไปตางใดก็สามารถไปตี้ไหนก็ได้ เป๋นก๋านทำบุญ เฮาบ่บังคับ เฮาบ่ได้ว่าจะต้องเอาไปตานหั้นเน่อ จะต้องเต้าอั้นเต้าอี้ อันนี้ต๋ามจิตศรัทธา หรือว่าศรัทธาญาติโยมใค่ไปโฮมก็เอาข้าวตอกดอกไม้ไป ดอกมะลิไป เอาไปผะไปผาย เอาไปโปรย ต้อนฮับขบวนธรรมยา ตี้ 5 หริภุญชัย ก็ฝากประชาสัมพันธ์กั๋นไปตวย อ่ะ ก็อย่างตี้ได้บอกได้กล่าวกั๋นไป ศรัทธาญาติโยมตังหลาย วันนี้หลายเรื่องหลายราวได้เอามาอู้มาเอ่ย หื้อศรัทธาญาติโยม ปอได้ฮู้ได้เข้าใจ๋ กู้เป๋นก๋านหลายๆ รูปหลายๆ ต๋นกับครูบาอาจ๋ารย์ ก็อย่างตี้บอกบ่าเดี่ยวเปิ้นพัฒนาแล้ว เฮาว่าจะฟังเตสน์ฟังธรรม บ่จ๋ำเป๋นจะต้องเข้ามาฟังในวัดตุงกู้วันศีลวันพระ มันก็บ่จ๋ำเป๋น บางทีนี่ ร่างก๋ายเฮามันบ่เอื้ออำนวย เฮาก็สามารถฟังได้ตางวิทยุ ตางเครื่องสื่อสารต่างๆ นี่ เปิ้นตันสมัย วันนี้เปิ้น อย่างตี้บอกเป๋นวันวิสาขะใหญ่ เป๋นวันบุญใหญ่บุญหลวง อย่างตี้บอกไปแต่เจ๊าว่าเป๋นวันสำคัญ สำคัญตางพระพุทธศาสนา มีเหตุก๋ารณ์เกิดขึ้นอยู่สามอย่าง มารวมกั๋นก็คือวันประสูติ ตรัสรู้ ปรินิพพานนี่ ก็เดี๋ยวท้ายรายก๋านเฮาจะมาลองฟัง ลองถามศรัทธาญาติโยมว่า เปิ้นได้ฟังเฮาก่อ หรือฟังแล้วเข้าใจ๋ก่อ เฮาจะลองภูมิเปิ้นฟัง ไปผ่อหื้อหน่อย อ่ะ ก็ติดต๋ามกั๋นไปเรื่อยๆ เนาะ ศรัทธาญาติโยมตังหลาย กับรายก๋านวาทะธรรมกำยองกับตุ๊เจ้ายองป่าซางสองรูปสองต๋น มาเล่าสู่ศรัทธาญาติโยมฟังกั๋น ก็เป๋นก๋ำลังอกก๋ำลังใจ๋กั๋นไป วันนี้เสียงเจ้าๆ อยู่ต๋นเดียวก็บ่เป๋นหยัง ศรัทธาญาติโยมตังหลาย แหมต๋นเปิ้นติดธุระก็ เปิ้นติดธุระเปิ้นก็ไป บางทีตุ๊ปี้ติดธุระเปิ้นก็มาจัดกั๋น ก็สลับสับเปลี่ยนกั๋นไป วันใดมีธุระกั๋นก็มาจัดพร้อมกั๋น ก็กับรายก๋านวาทะธรรมกำยองทุกๆ วันเสาร์ วันติ๊ด 2 วันเนาะ ศรัทธาญาติโยมตังหลาย วันเสาร์วันติ๊ดตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมง ก็จะได้ ปี้ก็จะได้เปิดสายหน้าไมค์หื้อศรัทธาญาติโยมได้มาอู้มาเอ่ย ได้ผ่อนคลายกั๋น จะได้ฟังกาตุ๊เจ้าอู้อย่างเดียวนี่ เจ้าก็ใค่อู้เหมือนกั๋นเนาะ ก็สามารถเปิดสายแบบอู้กั๋นง่ายๆ เข้าใจ๋ง่ายๆ อู้โหนโหโมนกั๋น ศรัทธาญาติโยม ป่อยกาตุ๊เจ้าอู้ฝอยอยู่ขายเห็ดลมอยู่คนเดียวนี่มันก็อย่างว่านั่นแหละ บ่ฮู้ว่าเปิ้นฟังอยู่ ฟังอยู่ก็เปิ้นอย่างใดก็เฮาก็บ่ฮู้ ก็สามารถตี้เปิดสายหน้าไมค์หื้อศรัทธาญาติโยมมาอู้กั๋น อะหยังฟังฟังแล้วเป๋นอย่างใด บางทีบางคนก็กึ๊ดหยังบ่ออก ก็บ่ฮู้จะไปถามใผ ก็โทรมาอู้มาเอ่ย มาถามกั๋นได้ ศรัทธาญาติโยมตังหลาย อันใดตี้เฮาตอบได้ เฮาก็จะตอบไป อันใดตอบบ่ได้ เฮาก็จะไปถามครูบาอาจ๋ารย์ผู้ฮู้ แล้วก็นำมาตอบมาแก้หื้อ ก็ยิ่งคนบ้านเฮา คนเหนือบ้านเฮานี่ เป๋นคนใจ๋ดี เป๋นคนใจ๋บุญสุนทานกั๋นอยู่แล้ว เป๋นคนโอบอ้อมอารี มีหยังก็จ้วยกั๋นไป อู้กั๋นไป มันโม่น เป๋นกู้เป๋นกีม เป๋นเปิ้นกั๋นไป อย่างตี้บอกนะ ศรัทธาญาติ เฮาใจ๊จีวิตมาจ๋นค่อนจีวิตแล้ว ต๋อนนี้ก็รอวันเวลาอย่างเดียว จะไปเมื่อใดก็บ่ฮู้ แต่ก่อนจะไปเฮาก็ทำอะหยังตี้หื้อมันดีหน่อย ตี้มีสาระหน่อย ตี้มันจะติดตั๋วเฮาไป กู้ภพกู้ชาติ นั้นก็คือหมั่นทำคุณงามความดี อยู่ในศีลในธรรม กิ๋นไปตานไป พอเฮาใจ๊จีวิตมาตึงนั่งก็โอย มันธรรมดา มันเป๋นคือเรื่องของสังขาร เปิ้นถึงบอกว่าสังขารไม่เที่ยง เนี่ย มันบ่มีอะหยังจีรังยั่งยืน สิ่งของกุละอันพันละอย่าง มันบ่มีอะหยังตี้จะมาคงทน มันเปลี่ยนแปลงไปต๋ามกาลเวลา ต๋ามวันเวลาของมันไป มันก็ทรุดโทรมกั๋นไป แต่เฮาจงภูมิใจ๋ว่า เกิดมาจาตินี้ อายุเฮามาจ๋นป่านนี้แล้ว ถือ เฮาจงภูมิใจ๋ เฮาผ่านฮ้อนผ่านหนาวมา โอ้ย บ่ฮู้เต้าใดเต้าดี หลายสิบปี๋แล้ว ก็ถือว่าเป๋นก๋ำไรจีวิตของเฮาแหละ หื้อเฮาปล่อยวางกู้สิ่งกู้อย่าง บ่ต้องไปสนใจ๋ ปล่อยหน้าตี้ละอ่อนไป เฮามีหน้าตี้ใผหน้าตี้มัน เฮาก็หมั่นกิ๋นหมั่นตานไป เอาบุญเอากุศลเอาเสบียงติดโตเฮาไปในบั้นป๋ายจีวิต ฟังธรรมะก็ได้บุญได้กุศล ได้ปัญญาขึ้นมา ศรัทธาญาติโยม ได้บุญได้กุศลได้ปัญญาขึ้นมา จะไปปล่อยหื้อปัญญาหรือสมองของเฮามันฝ่อ ก่อนเฮาจะต๋ายไป ก่อนเฮาจะละโลกไป เฮาทำอะหยังก็ได้ ตี้มันเป๋นประโยชน์ ทำอะหยังก็ได้ ตี้หื้อลูกเป๋นตั๋วอย่าง ต้นบุญต้นแบบหื้อกับลูกกับหลาน ก็เหมือนครูบาเจ้าศรีวิชัยของเฮา เปิ้นก็ผ่านอะหยังมา โอ้ สะปะสะเปด ตึงดีตึงฮ้าย หลายอันหลายอย่างเหมือนกั๋น สุดท้าย ความดีก็คือความดี สุดท้ายกู้คนก็ต้องยอมของเปิ้น เนี่ย เวลาล้มหายต๋ายจากไป จื้อเสียงของเฮาก็ยังอยู่ ลูกหลาน รุ่นลูกรุ่นหลานก็ยังสามารถระลึกนึกถึงเฮาได้ ทำไปเต๊อะ ความดีมันบ่มีเสียหาย ความดีทำเอาเอง บ่ใจ้ไปซื้อเอาตี้กาดนะ ตี้กาดตึงมีขายดู ความดีในกาดมันตึงมีขาย มีกะดีงัวดีควายเต้านั้น มีขาย ใผใค่ได้ก็ทำ ก็อย่างตี้บอก เป๋นต้องเอาปัจจัยหรือเอาเงินไปทำบุญทำความดี ไปซื้อความดี มันบ่มีหรอก สามอย่างเต๊อะ มันก็เป๋นบุญเป๋นกุศลของเฮา ยิ่งเฮาได้ฟังธรรมะ และนำไปปฏิบัติโตย มันก็ยิ่งทวีคูณขึ้น ต๋ายไปก็บ่เสียจาติเกิด ต๋ายไปก็สู่สุคติตี้ดี ภพภูมิตี้ดี ต๋ายบ่ต้องห่วงอะหยังแล้ว เถิงเวลาละ หมดเวลาของเฮาแล้ว ไปละ แม่ง ต๋ายไป เฮาก็เอาหยังบ่ได้สักอย่าง แบมือหื้อเปิ้นเอาน้ำหด เอาน้ำมาหดมือ เฮาก็เอาไปบ่ได้ กำบ่ได้สักกำ เฮาเอาไปบ่ได้ แบมืออย่างเดียว ไปตั๋วเปล่า ญาติโยม บางคน คนเฒ่าคนแก่ ยังบ่อยากต๋าย จะไปหลงมัน จะไปหลงอะหยังกู้สิ่งกู้อย่าง มันบ่ใจ้ของเฮา มันบ่ใจ้เต่งแต๊แน่นอน ร่างก๋ายตึงวันนี้เฮาก็เอายืมเปิ้นมาใจ๊ เถิงเวลาก็คืนเปิ้นไปเห เฮามากับจิตดวงวิญญาณของเฮาเต้าอั้น มีกับดวงจิตวิญญาณของเฮาตี้จะล่องลอยไปมาไปมาเต้าอั้น ต๋ายไปร่างก๋ายเฮาก็เอาไปส่งคืนเปิ้นไปเหี่ยวปู๊น เปิ้นไปเผาขว้างเอง กลับคืนสู่ธรรมชาติไป เป๋นเถ้าถ่าน เป๋นปุ๋ย เป๋นดิน เป๋นนี่ไปเลย ขอสุมาอภัย เนี่ย มันแบบ เปิ้นฮ้องว่าเป๋นสัจธรรม ศรัทธาญาติโยม สัจธรรมของชีวิต มันก็มีเต้าเอี้ย เวียนว่ายต๋ายเกิด ใจ๊กรรมกั๋นไป ใผสร้างกรรมกั๋นก็เป๋นกู้กรรมกู้เวรกั๋นไปทุกภพทุกชาติ ก่อนเฮาบ่อโหสิกรรมกั๋น เวลาเฮาต๋าย เวลาเฮาไปป่าเหี่ยวนี่ เฮาไป ก่อนตี้เปิ้นจะเผา เปิ้นจะหื้อญาติปี้น้องหมู่นั้นเนี่ยยืนอโหสิกรรมซึ่งกั๋นและกั๋น ไหว้ขอสุมาลาโต้ษกั๋น บ่ได้เป๋นกรรมเป๋นเวรต่อกั๋นแหม เพราะฉะนั้นนี่ บ่ต้องไปจองเวรใผ ศรัทธาญาติโยม ใผจั่งใดก็กรรมของเขาละ เฮาบ่สามารถตี้จะไปห้ามปรามหื้อคนกู้คนได้ดังใจ๋เฮาหมด มันมีผิดหวัง มีสมหวัง มีต่างๆ นั้นนะ มันเป๋นบททดสอบ ว่าเฮาจะมีความอดทน มีความแข็งแกร่งสักเต้าใด ในก๋านใจ๊จีวิตของเฮา เปิ้นฮ้องว่ามรสุมจีวิต บึดฮ้อน บึดหนาว บึดตุ๊กข์ บึดจ๋น บึดมีเรื่องหั้น บึดเรื่องนี่ บึดก็ มันก็มีความสุข อันเปิ้นว่าคนหลายคนหลายความกึ๊ด เพราะฉะนั้นความกึ๊ดใผความกึ๊ดมัน เฮาบ่จ๋ำเป๋นจะต้องไปโลนโตยเปิ้น หันเปิ้นมีก็ใค่มี หันเปิ้นได้ก็ใค่ได้ หันเปิ้นถูกหวยก็ใค่ถูกหวยกับเปิ้น โอ้ย มีเงินก็หล้าต๋ำหล้า มีเงินก็ไปขายหั้น ไปจ๋ำนำอันนี้ เปื้อตี้จะเอามาซื้อหวยซื้อเลข เปื้อตี้จะหื้อถูกหวยเหมือนเปิ้น สุมาเต๊อะ เปิ้น กำโบราณเปิ้นว่า หันจ๊างขี่ ขี่ ศรัทธาญาติโยมตังหลาย คนเฮาอยู่ตี้ความสามารถในร่างก๋ายของเฮา 32 ประก๋านในร่างก๋ายของเฮา เปิ้นหื้อมาครบนี่ ใจ๊หื้อมี ใจ๊หื้อมันถูกต้อง เฮาแยกแยะฮู้นี่ อันใดผิด อันใดถูก เฮาฮู้ แต่มีอย่างเดียวตี้เฮาบ่ฮู้ คือบ่ฮู้โต บ่ฮู้โตว่าเฮาก่ำลังทำอะหยังอยู่ เพราะฉะนั้นแล้วนี่ จะเยียะจะทำอะหยังมีสติ ไตร่ตรอง ผ่อข่าวตึงวันเนี่ย มันท้ออกท้อใจ๋ ศรัทธาญาติโยมตังหลาย ละอ่อนบ่าเดี่ยว อายุ 13 14 นี่ โป๊ดโธ่ มันตึงแอ่ว ตึงกิ๋น ตึงสารพัดสารเพ ฆ่าป้อฆ่าแม่ ผิดอกกั๋น ยกพวกตี๋กั๋นว่า อายุยังบ่ตันเต้าใดนี่ ก่ำลัง 14 15 ฆ่าฟันแตงกั๋นละ บางคนก็ต๋ายยังบ่ตันอะหยังเลย เกิดมาได้ 13 14 ปี๋ต๋าย กรรมเป๋นเวร ไก๋คุณธรรม ศรัทธาญาติโยม มันใค่เข้าวัดเข้าวา ไปกู้ตี้กู้ตาง ก็อย่างตี้ว่า เวลาเถิงช่วงตี้ว่าโบสถ์ภาคฤดูร้อน ไปหาเต๊อะ ละอ่อน ซ้ำเตอละอ่อนนี่ ป้อแม่หันตุ๊เจ้าไปโจนโบสถ์โจนหยังนี่ จิละอ่อนหลบหนีไป ละอ่อนบ่ว่าง ละอ่อนเฮียนพิเศษ อย่างอั้นอย่างอี้ ก็นี่แหละ ก็เพราะเฮาไปหื้อต้ายละอ่อน เฮาห่างไก๋คุณธรรม ละอ่อนไปคบเปิ้นคบฝูง ยิ่งสื่อต่างๆ อะหยังมันมาใหม่ๆ เนี่ย มันก็จักจูง เกมวะ ติดยาวะ ติด โอ้ สารพัด หันแล้วยังอิดอกอิดใจ๋แตนป้อแตนแม่ เล้งบ่าใหญ่กองใหญ่ๆ มาปุ๊บ โดนสื่อต่างๆ โดนอะหยังต่างๆ สิ่งแวดล้อมต่างๆ นี่ดึงไปหื้อหมด ดึงจากอ้อมอกป้อแม่ไป สอนก็บ่ฟัง บอกก็บ่ฟัง ครับ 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 แต่บ่เยียะบ่ทำ ครับอย่างเดียว เอาไปเอามาคับอกคับใจ๋ป้อแม่ เนี่ย เฮาเล้งละอ่อน เล้งลูก เฮาก็จะไปโตยล้ำ ศรัทธาญาติโยม ยิ่งละอ่อนกั๋นแล้วนะ บ่ได้มีก๋าน หรือว่าเปิ้นฮ้องว่าบ่มีความฮับผิดชอบ มีครอบครัวกั๋นแล้ว บางที บางคนเฮนก็เฮน ลูกก็เล้ง มีสะปะ และสุดท้ายพอออกมาก็แก้ปัญหาบ่ได้ ก็โยนปัญหาไปหื้อปุ้น ตังคนเฒ่าคนแก่ ใค่เล้ง ตั๋วเก่าก็ไปใค่ละ ใค่ละติ๊กๆ คนเฒ่าก็ลำบากเล้งลูก ป้อเล้งหลาน เล้งหลาน ป้อเล้งเหลน โอ้ หนักอกหนักใจ๋ บ่ได้ว่ากระแนะกระแหนใผนะ จริง ผิด อันนี้อู้ต๋ามหลักความจริงตี้เฮาได้ฮู้ได้หัน ได้ผ่อมา ถึงบอกว่ามัน ศีลธรรมคุณธรรม บ่าเดี่ยวนี้มันละอ่อน มันบ่ใค่สนใจ๋ ตึงวันตุ๊ปีกับตุ๊ปีเกนี่ก็ และตุ๊เจ้าหลายๆ รูปหลายๆ ต๋น ต้องออกไป ออกจากวัดเปื้อหยัง ไปสอนหื้อความฮู้กับละอ่อนต๋ามโฮงเฮนต่างๆ ก็เปื้อหยัง ก็เปื้อต้องก๋านหื้อละอ่อน ได้มีคุณธรรม มีศีลธรรม ติดเนื้อติดโตหื้อพ่อง เพราะอย่างน้อยเป๋นเกราะก๋ำบัง ละอ่อนเข้าวัดเป๋นหยัง ตุ๊เจ้าไปโตยหาปุ้นโฮงเฮนปุ้น สมัยก่อนมันจะมีดู สมัยก่อนเนี่ยปิดเทอมนี่ไล่ละอ่อนเข้าวัดโละๆ มาเป๋นขะโยม บ่าเดี่ยวขะโยมคนนึ่งหาบ่มีอะ บ่าเดี่ยวต้องไปโตยหาเขา เนี่ย มันเปลี่ยนแปลงไปหมด ศรัทธาญาติโยม เพราะฉะนั้นเฮาต้องปรับ ไมด์เซ็ต ปรับชีวิตจิตใจ๋ของเฮา หื้อมันเข้ากับสถานการณ์ เฮาถึงจะอยู่แบบโมน อยู่แบบมีความสุข ก่อนเฮาบ่ปรับไมด์เซ็ต บ่ปรับพฤติกรรมของเฮา หื้อเข้ากับยุคปัจจุบันนี่นะ เฮาจะอยู่มีความตุ๊กข์ ตุ๊กข์จะใด มันก็เป๋นฝ่ายค้านกับฝ่ายรัฐบาล มันก็ต้องไปแย่งกั๋นไปแย่งกั๋นมา เพราะฉะนั้นมันต้องไปตวยกั๋น เฮาก็ต้องปรับ ยอมฮับมันหื้อได้ อะหยังก็จะเกิด อะหยังจะมา เฮาต้องยอมฮับ มันใจ้เฮาคนเดียว ก่อนเฮาปรับพฤติกรรม ปรับไมด์เซ็ตของเฮา หรือว่าทัศนคติของเฮานี่ หื้อมันเข้ากับยุคกับสมัย มันก็จะอยู่กั๋นอย่างมีความสุข เนี่ย ใจ๊จีวิตหื้อมีความสุขในบั้นป๋ายจีวิต เฮาบ่ต้องไปกึ๊ดไปซีเรียสหยังกับมันละ เฮาผ่านมาหมดละ ต๋อนนี้ก็ป่อยหน้าตี้ของละอ่อน เฮาก็มีหน้าตี้ว่า หมดอายุขัยเมื่อใด แต่ก่อนตี้จะหมดอายุขัย เฮาก็ทำสร้างคุณงามความดี เป๋นต้นบุญต้นแบบหื้อกับลูกกับหลานของเฮา เพราะละอ่อนมันก็จะได้จดจ๋ำ จะได้ฮู้เป๋นตั๋วอย่าง บ่ต้องไปรอหื้อกับครูหรือว่าตุ๊เจ้าพระเณร ตี้เปิ้นเข้าไปสอนไปบอกเฮา มีโอกาสตี้จะจ้วยกั๋น เฮาก็จะได้ลูกหลานตี้ดี ตี้เป๋นคนกตัญญูฮู้คุณ วานรสอนง่ายได้ เอาละ ศรัทธาญาติโยมตังหลาย ต๋อนนี้อู้ไปอู้มาก็ผ่อเวลาแล้ว เหลือแหมเกิ่งชั่วโมง เฮาจะเปิดสายหน้าไมค์หื้อศรัทธาญาติโยมมาอู้กั๋น มาอู้ มาเอ่ย มาตัก มาตายกั๋น มาหื้อก๋ำลังอกก๋ำลังใจ๋กั๋น วันนี้ฟังธรรมะแล้วฮู้สึกอย่างใดพ่อง เป๋นอย่างใดพ่อง เฮาก็ โยมตังหลาย 826112245 082-611-2245 ก็โทรมาอู้มาเอ่ยมาตักมา ก็โทรกั๋นเข้ามา ฟังอยู่ตังใดกา หรือว่าฟังแล้วเป๋นอย่างใดพ่องวันนี้ หรือใค่ถามอะหยังก็มาอู้มาเอ่ยกั๋นได้กั๋นเอง ศรัทธาญาติโยมตังหลาย อู้ง่ายๆ เข้าใจ๋ง่ายๆ บางคนว่า บ่กล้าโทรไปอู้กับตุ๊เจ้า ใจ๊กำศัพท์บ่จ๋าง บ่ต้องไปเกรงใจ๋ บ่ต้องไป นี่อู้กั๋นง่ายๆ ศรัทธาญาติโยมก็โทร ไอ้พ่องจ๊า หรือฟังอยู่ตังใดก็โทรกั๋นเข้ามา 082-611-2245 โทรมาอู้มาเอ่ยกั๋น มาหื้อก๋ำลังใจ๋กั๋น ระหว่างตี้รอตุ๊ปิ๊กก็จะอู้ไปเรื่อยๆ เนาะ ก็โทรกั๋นเข้ามา ต๋อนนี้เฮาเปิดสายหน้าไมค์แล้ว หื้อมาอู้มาเอ่ยกั๋นเนาะ โทรมาอู้กั๋น ศรัทธาญาติโยมตังหลาย บางทีเฮาก็บ่ฮู้ว่าเปิ้นฟังอยู่กา หรือเปิ้นหลับไปแล้ว ก็สามารถมาอู้มาเอ่ย อย่างตี้บอก ศรัทธาญาติโยมตังหลาย ไปลืมเฮาจะย้ำแฮงโฮมกิจกรรมกับโครงก๋านเดินธรรมยาตราเตสสันถีนี่นะ เพื่อนำประวัติ เสนอประวัติครูบาศรีวิชัยของเฮา จะเริ่มขึ้นในวันตี้ 5 เถิงวันตี้ 11 มิถุนายนนี่ วันตี้เริ่มแรกก็ตี้วัดบ้านปางปู้นเนาะ ไปเริ่มต้นตี้วัดบ้านปาง แล้วก็จะเคลื่อนขบวนมาเรื่อยๆ ต๋ามตาง ต๋ามเส้นตางหลักนี่ ก็เดินมาเรื่อยๆ จ๋นเถิงวัดพระธาตุหริภุญชัย ใก้ตังใด อยู่ตังใด ก็สามารถไปต้อนฮับกั๋นได้ อย่างตี้บอก ใผมีน้ำ มีของหวาน หรือของขบเคี้ยวเล่นอะหยังก็ต๋าม ก็เอาไปวางไว้ต๋ามเต็นท์ต่างๆ เอาไปมอบหื้อเปิ้น ร่วมทำบุญกับเปิ้นก็ได้ เพราะว่าน้ำนี่สำคัญ อากาศมันฮ้อนอย่างตึงวันนี่ ศรัทธาญาติโยม อากาศมันฮ้อน แล้วก็มันก็ต้องใจ๊น้ำ กิ๋นน้ำหนักๆ คนเฮา เปิ้นว่าคนไทยเฮาเนี่ย บ่ชอบกิ๋นน้ำ เปิ้นหื้อกิ๋นน้ำหนักๆ ก่อน อันนั้นเป๋นโรควูบ หรือว่าเปิ้นฮ้องอย่างภาษาบ่าเดี่ยวนี่ เปิ้นฮ้องว่าฮีทสโตรกเนี่ย ฮีทสโตรก คือโรควูบบ้านเฮานี่แหละ บางทีฮ้อนหนักๆ มันก็จะวูบไป เพราะฉะนั้นเนี่ย หื้อเฮากิ๋นน้ำกั๋นหนักๆ เวลาฮ้อน เวลาฮ้อนก็หื้ออากาศมันฮ้อน แต่ใจ๋จะไปฮ้อนเนาะ ขับรถขับลาหยังต่างๆ นานากั๋น หนักนิดเบาหน่อย เฮาก็สามารถตี้จะอู้จ๋ากั๋นได้ แบ่งปั๋นกั๋นไปเนาะ มันก็เหมือนกั๋นตังทุกคน มันก็มีอารมณ์ แล้วมีความฮ้อนอยู่ในตั๋วอยู่แล้ว เพราะฉะนั้นแล้วเนี่ย เฮาก็จะไปใจ๊อารมณ์ ใจ๊สติ หื้อมีสติอยู่ตลอดเวลา ศรัทธาญาติโยม อ่ะ ก็โทรกั๋นเข้ามาได้เน่อ มีเวลาหื้อเอ่ยมาตักตายกั๋นได้ 082-611-2245 โทรมาอู้มาเอ่ยกั๋น อ่ะ ก็เล่นย้ำกั๋นเน่อ บอกกล่าวบอกต่อกั๋นไป งานของใผตังใดก็สามารถไปฮายไปฮอม หรือว่าไปรวมขบวนกั๋นได้ หรือว่าศรัทธาญาติโยมบ่ฮู้จะไปตังใดก็สามารถติดต่อมาตางตุ๊ปี้ก็ได้ ใค่รวมบุญเป๋น หรือเป๋นของขบเคี้ยวอะหยังเนี่ย ตุ๊ปี้ในตำบลโมงน้อยนี่ก็จะตั้งเต็นท์ตี้ปากตางบ้านหวาย ในวันตี้ 9 ใผใค่รวมบุญ ใค่มีจิตศรัทธา ใค่โทรติดต่อเข้ามาได้ ก็โทรติดต่อเข้ามาได้เน่อ มาโฮมบุญโฮมกิ๋นโฮมตานกั๋น ครูบาเจ้าศรีวิชัยของเฮาเป๋นต้นบุญแห่งล้านนา จะได้ก้าวเข้าไปสู่บุคคลสำคัญของโลก นี่ หื้อคนทั่วโลกเปิ้นได้ฮับฮู้ในคุณงามความดีตี้เปิ้นได้สร้างได้ทำเอาไว้ นี่แหละ คนเฮา เถิงเฮาจะลาละโลกไปแล้วนี่ แต่คุณงามความดีตี้เฮาได้สร้างได้ทำเอาไว้ มันยังจารึกอยู่ มันยังอยู่เจ้นลูกเจ้นหลานเจ้นเหลน สืบต่อกั๋นไป เถิงบอกว่า หื้อหมั่นทำคุณงามความดีกั๋นไว้ เฮาทำคุณงามความดี ใผว่าใดก็จ้างเต๊อะ เฮาบ่ต้องไปใส่ใจ๋ มันลิ้นมันบ่มีกระดูก มันก็อู้กั๋นไปเรื่อย ต๋ามตี้มันกึ๊ดนั่นน่ะ มันกึ๊ดอะหยังได้ มันก็อู้ว่าไป โดยมันบ่กึ๊ดว่าอู้แล้วมันจะเป๋นอย่างใด คนอย่างอี้เปิ้นฮ้องว่าเป๋นคนมีกรรม เป๋นคนมีปมด้อย หันเปิ้นดีบ่ได้ หันเปิ้นได้ดิบได้ดีหยังขอยเปิ้น เนี่ยคนมีกรรม คนมีปมด้อย พอตั๋วเก่าบ่มีก็บ่อยากหื้อคนอื่นได้ดิบได้ดี เหยียบย่ำเปิ้น ว่าเปิ้น หาเรื่องเปิ้น จะไปเยียะไปทำ เปิ้นฮ้องคนมีกรรม มันเท่ากับว่าไปประจานตั๋วเก่า หื้อเปิ้นฮู้ว่าตั๋ว โอ้ ว่าคนคนนี้เป๋นคนอย่างใด นิสัยอย่างใด ก็เฮาหันเฮาก็บ่ต้องไปคุกคี บ่ต้องไปคบ บ่ต้องไปนี่ เฉยๆ เฮาเตียวหนี มันใค่ว่าหยังก็ว่าไป มันใค่นี่ก็ปล่อยมัน ถือว่า เออ เฮ้ย มันน่าเอ็นดู น่าสงสาร มันคนมีกรรม นั้นคนนี้ เปิ้นขอยเปิ้น ต่างๆ นานา ก็ถือเป๋นกรรมของเปิ้น เฮาบ่ต้องไปสนใจ๋ ต้องไปใส่ใจ๋กำอู้ ก่อนเฮาเตียวหนีมันก็หายเหม็นน่ะ ก่อนเฮาเก็บมาใส่ใจ๋มันก็เหม็นอยู่ในสมองเฮานี่ กำอู้เนาๆ หมู่เนี่ย คุณงามความดีนะ เฮาทำดีตี้สุดแล้วก็ปล่อย เรื่องคนอื่น ใค่ว่าหยังก็ว่า ปล่อยมันไป มันขี้คร้านว่ามันก็หยุดของมันเองนั่นแหละ มันขี้คร้านว่ามันก็หยุดของมัน หรือว่ามันเอา เฮาจะไปไหนมาไหน มันจะได้ฮู้ มันจะได้บ่ตกข่าว ปล่อยมัน ไปซีเรียส ไปเครียดกับมัน ไอ้เรื่องหมู่นี้ มันหนีบ่ป๊น สมัยพุทธกาลก็เหมือนกั๋น มันตึงมี คนขี้อิจฉาริษยา คนขี้วอกขี้มี อ่อยเต้าอั้นน่ะ มันตึงหนีบ่ป๊น ในเมื่อหนีบ่ป๊นแล้ว เฮาก็บ่ต้องไปสนใจ๋มัน เฮาก็ทำหน้าตี้ของเฮาไป ทำคุณงามความดีของเฮาไป มันใค่ว่าก็ว่าไป อ่ะ ขออนุญาตฮับสายก่อนเนาะ เจริญ จากตังใดหา เสียงอ่อยๆ วะเนี่ย จากสารภีเจ้า อ๋อ เป๋นใดวันนี้ เจ้า เสียงเบาๆ นี่ นี่ถ้าจะเจ็บคอนะคะ กิ๋นน้ำแข็งนัก อ๋อ จะไปกิ๋นนักก้าน้ำแข็ง อากาศมันฮ้อนน่ะเนาะ มันฮ้อน เลยแข็ง เจ้า มันฮ้อนน่ะ ต้องกิ๋นเย็นไว้ก่อนนะคะ อ๋อ เออ ๆ เจ้า วันนี้ แล้วหายไปไหนอีกองค์คะ วันนี้เปิ้นติดงานแหมหม้อ นี่ เปิ้นติดงานเนี่ย เจ้า เปิ้นหนีเฮาไปแหมแล้ว อ๋อ ติดงานบ่อยเนาะ เปิ้นติดงานบ่อย วันนี้ฟังเป๋นใดพ่อง ฟังเป๋น ให้ความฮู้ดีอะจ้า แล้วก็วันนี้ไปวัดมาล่ะ เจ้า ไปค่ะ ต๋อนเย็นก็จะไปอยู่ ไปเวียนเทียน ไปเวียนเทียนกั๋น เจ้า ดีละ ดีละ เป๋นก๋ำลังใจ๋กั๋นไป เจ้า ป้าเป๋นก๋ำลังใจ๋หื้อตุ๊ปี้เน่อ เจ้า ไหว้สาเจ้า โยมแม่วันนั้นไปบ้านเปิ้น ไป เปิ้นต่อบ้าน ไปทำบุญตี้บ้านเปิ้นก็ เปิ้นต้อนฮับดี ศรัทธาญาติโยมตังหลาย ปี้น้องตังสารภี ยังลืมพัดไว้หั้นอยู่ เก็บไว้หื้อก่อนแล้วกั๋น พัดเณรน้อย เอาเณรน้อย เอาครูบาน้อยไปตวย เก็บไว้หั้น เป๋นหยัง มาเมื่อใดก็ก่อยเอามา เป๋นก๋ำลังใจ๋กั๋นไป โทรกั๋นเข้ามา ยังมีเวลาเหลืออยู่ ศรัทธาญาติโยมตังหลาย ยังมีเวลาเหลืออยู่เน่อ 082-611-2245 ก็โทรกั๋นเข้ามา อย่างตี้บอกแหละ ศรัทธาญาติโยม บ่ดีตี้จะไป หันอากาศฮ้อนๆ นี่ก็ กิ๋นนักก็บ่ดีนะ น้ำแข็ง กิ๋นนักก็บ่ดี เพราะว่ามัน เฮากิ๋นมอกจืนใจ๋ก็ปอละ ตุ๊เจ้าก็เหมือนกั๋นนี่ เสียงแหบเสียงแห้งอยู่ ก็หลายตี้หลายตางเหมือนกั๋น อ่ะ โทรเข้ามาเน่อ 082-611-2245 เออ วันนี้ดักแซ็บดักสอยกั๋นเนาะ หรือว่าไปวัดไปวากั๋น อ่ะ ขอฮับสายกั๋นเนาะ เจริญปอน กราบนมัสการค่ะ โยมจูนเป็นไง วันนี้สบายดีไหม สบาย ร้อนหรือยัง แดดสุดยอดเลยค่ะ ไม่อยากพูดถึงเลยใช่ไหม ค่ะ แล้ววันนี้ไปวัดมาหรือยัง ไปมาแล้วค่ะ อ๋อ กลับมาแล้วเนาะ จ้า ดีละ วันนี้เป็นวันพระใหญ่ ค่ะ ฟังธรรมะวันนี้เป็นไงมั่ง ดีค่ะ ดีมากเลย ดีมากเลย มีโอกาส จ้ะ จนถึงวันที่ 11 อ๋อ วันที่ ตั้งแต่วันที่ 5 เริ่มตั้งแต่วันที่ 5 ถึงวันที่ 11 ขบวนจะผ่านจาก ค่ะ บ้าน เริ่มต้นจากบ้านปาง มาเรื่อยๆ จนถึงวัดพระธาตุหริภุญชัย อ๋อ ในแต่ละวันละวันเนี่ย วันที่เท่าไหร่นะคะ วันที่ 5 ถึงวันที่ 11 แต่ที่ ขบวนจะผ่านตำบล ในวันก็ได้ จะมาต้อนรับก็ได้ ก็ตาม ค่ะ ค่ะ เอาที่สะดวกเนาะ ค่ะ ค่ะ เป็นกำลังใจกันเนาะ ค่ะ สาธุ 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 บุญรักษา อ่ะ สายตี้หลุดไปก็โทรมาใหม่เน่อ ล่องใต้สองสี่นี่นะ บ่ได้ฮับ โทรกั๋นเข้ามาใหม่เน่อ 0826112245 ก็ยังมีเวลาเหลืออยู่ โทรมาอู้มาเอ่ย มาตักมาตาย มาหื้อก๋ำลังวันนี้ แต่เจ้าว่าจะลองถามพ่อง ว่าเปิ้นฟังกับเฮาตลอด ก็จะได้ถามว่า วันนี้วันสำคัญมีอะหยังพ่อง อ่ะ เจริญปอน นมัสการครับ หลวงพ่อ ครับ นมัสการครับ อ้าว แม่เสียงแจ๋วมาแล้ว วันนี้เป็นไงมั่ง โอ้ ชื่นใจอาจารย์ฟัง แล้วไหนเขาว่าวิ่งรอบไปองค์แล้วไปไหนล่ะ อ๋อ ไปงาน ติดงาน ติดงานด่วน ติดงาน ครับ แล้วว่า อาจารย์ขออภัยด้วย เดี๋ยวลอกขาดนะ เคยมา ผมก็จำไม่ได้หรอก แต่ผมจำเบอร์ได้ไง อ๋อ ผมจำเบอร์ท่านได้ แต่ว่าอีกใบองค์เนี่ยผมไม่แน่ใจ เห็นโยมเนี่ยแกพูดเมื่อกี้เนี่ย อ๋อ ครับ ครับ แล้ววันนี้ร้อนไหม โอ้ สบาย กลางคืนนอนสบายเลย กลางวัน กลางคืนนอนสบายเนาะ ครับ สบายครับ ดีละ ดีละ มีฝนตกมั้งหรือเปล่า ฝนตกนี่มันหลายวันแล้วเนี่ย มันตกไม่ค่อยแน่ใจ อ๋อ ตกหลายวันแล้ว ดี อากาศได้เย็นมั่ง ครับ อากาศดีครับ เออ ดีละ ดีละครับ เป็นกำลังใจกันเนาะ นมัสการครับ ครับ สาธุ สาธุ อ่ะ เป๋นตุ๊เจ้าเหมือนกั๋นเนาะ ก็หื้อกำลังใจ๋กั๋นไป อ่ะ โทรกั๋นเข้ามาได้เนาะ ศรัทธาญาติโยมตังหลาย 0826112245 ระหว่างรอสายอยู่ก็จะประชาสัมพันธ์กับศรัทธาญาติโยมกั๋นแหมกำนึ่ง อันนี้เป๋นบุญก๋องทุนโบสถ์พระภิกษุสามเณร อันนี้เป๋นฮอมต๋ามจิตศรัทธาเนาะ ศรัทธาญาติโยมตังหลาย เพราะว่ามันเป๋นโครงก๋านโบสถ์พระภิกษุสามเณรตี้ด้อยโอกาส ตี้เปิ้นมีปัญหา บางคนก็ใค่โบสถ์ แต่โดยปัจจัยต่างๆ โบสถ์บ่ได้ ก็เฮาเลยตั้งก๋องทุนกั๋นขึ้นมา เป๋นก๋องทุนโบสถ์พระภิกษุสามเณรแด่ผู้ยากไร้และด้อยโอกาส ก็สามารถฮอมกั๋นได้ต๋ามจิตศรัทธาเนาะ ตี้เบอร์โทรศัพท์นี่ก็ได้ ก็ต๋ามจิตศรัทธา เฮาจะเก็บหอมรอมริบ เวลามีตุ๊เจ้าพระเณรเปิ้นมีปัญหา หรือว่าเปิ้นใค่โบสถ์ แต่บ่ได้โบสถ์ โดยปัจจัยต่างๆ นี่ก็ เฮาก็จะเอาก๋องทุนนี่แหละ เอามาโฮม เอามาเปิ้น จะเป๋นโบสถ์ก๋านศึกษา หรือโบสถ์เพื่อจะปฏิบัติ ประพฤติวัตรปฏิบัติธรรมก็แล้วแต่ ก็เป๋นก๋องทุน ตี้ตุ๊ปีได้ตั้งก๋องทุนขึ้นมา เพื่อตี้จะหื้อคนเนี่ย ได้เข้ามาศึกษา ได้เข้ามาโบสถ์ มาศึกษาในพระธรรมวินัย และก็ได้สืบทอดอายุพระศาสนากั๋น ก็ต๋ามจิตศรัทธา แล้วแต่ท่านสะดวกเนาะ ก็ถ้ามีก๋านโบสถ์อะหยังเมื่อใดก็เฮาก็จะแจ้งกั๋นเป๋นระยะระยะกั๋นไป ก็สามารถโฮมกั๋นได้ โฮมกิ๋นโฮมตาน โฮมบุญกั๋นได้ 0826112245 โทรมาอู้มาเอ่ย มาตักมาตาย มาเป๋นก๋ำลังอกก๋ำลังใจ๋กั๋น อ่ะ ก็โทรกั๋นมา ฟังอยู่ตังใด มีโยมศรัทธาจากสารภี แล้วก็จากหลายตี้หลายตาง เปิ้นก็ได้แวะเวียนมาเยี่ยมเยียนโตตุ๊ปีตี้วัดม่วงน้อย แล้วก็กั๋น ก็เป๋นตี้ฮู้จัก เป๋นตี้จื้นอกจื้นใจ๋กั๋นไป เนี่ย คนเฮาศรัทธาญาติโยมตังหลาย เป๋นกัลยาณมิตรตี้ดีต่อกั๋น มีอะหยังก็อู้จ้วยกั๋นไป อู้กั๋นไป ปรึกษากั๋นไป เป๋นกัลยาณมิตรตี้ดีต่อกั๋นนะ ดีแล้ว เรื่องในกิ๋นในทำกั๋นไป ก็ แล้วก็มีแหมขบวนนึ่งวันนั้นก็ต้องขออนุโมทนาบุญกับคุณแม่เหรียญทอง เปิ้นได้มาร่วมบุญโตย แล้วก็ได้มาแอ่ว แวะเวียนปากัลยาณมิตร ญาติธรรม ได้มาฮู้มาหันมาแอ่วตี้วัดม่วงน้อย แล้วก็ตี้บ้าน ก็อนุโมทนาบุญตวย กับโยมแม่ปาลี ตี้โทรมาแต่เจ๊านี่ก็ อ่ะ มีเวลาเหลืออยู่เน่อ โทรกั๋นเข้ามา 0826112245 มาอู้มาจ๋า มาอู้มาเอ่ย เป๋นก๋ำลังใจ๋กั๋น วันนี้โยมแม่สารก๋างไปตางใดนี่วันนี้ หายแซ็บ หรือว่าแอบฟังอยู่แต่บ่กล้าโทรมา หรือลักฟังอยู่ กั๋วเปิ้นถามก่ะ ฟังอยู่ตางใด โทรมาเน่อ โทรมาเป๋นก๋ำลังอกก๋ำลังใจ๋กั๋น ก็อย่างตี้บอกศรัทธาญาติโยมตังหลาย ก็ไปลืม เป๋นงานบุญใหญ่ ตี้เฮาจะได้โฮมกั๋น เอาบุญข้างประวัติศาสตร์ กับโครงก๋านธรรมยาตรา เตสันถี นี่ก็เริ่มตั้งแต่วันตี้ 5 จ๋นเถิงวันตี้ 11 เน่อ ขออนุญาตฮับสายก่อนนะ เจริญปอน นมัสการเจ้า โยมแม่ก็ลูกวัดมาตะกี้ เปิดฟังจับพอดีอะ จับพอดีเลยเนาะ เจ้า วันนี้วันเมินน้อยเนาะ วันสำคัญ ใจ้ ใจ้ วันนี้ส่วนมากนี่ต๋ามว่าจะเมินหน่อย เจ้า แต่คืนโยมแม่ก็หลับเดิกฟังเปิ้นถ่ายทอดฝายหินนะกะ อ๋อ ครับ ครับ ดีละ ดีละ แต่ว่าเปิ้นถ่ายทอด ถ่ายทอดวัดดอยสุเทพเนาะ เจ้า วัดดอยสุเทพนะกะ แต่ว่าเขาว่าเมื่อแลงฝนตกกำนะ สัก 3-4 โมงอะ ตี้ไหน ดอยสุเทพอะ เจ้า ดอยสุเทพ ตังละปูนตกก่อเจ้า แต่ว่าบ่ตก เออ เออ บ่ตก อัน แต่ว่า ฮ้อน ฮ้อน จะสักหมอกใดวะ ก็น่ากะ แม่ว่า เออ ปอยมันฮ้อน ปี๋หน้าแม่บ่มีละ อีแม่จะไปแล้วมันฮ้อนล้ำไป อ๋อ กั๋วฮ้อนเลยไปก่อนนี่กะ จะไปก่อนละ จะไปนิพพานละ เออ จะไปนิพพานละ เจ้า วันนี้อยู่ต๋นเดียวเผาตุ๊เจ้า มีเลยเนาะ ตุ๊เจ้า วันนี้เฮาดูตางเผาเปิ้นกะ เออ ดูตางเผา เป๋นอายุเปิ้นได้ 32 กะ แม่นน่ะ แม่นน่ะ 32 ย่าง 32 ตั๋วเปิ้นใหญ่เนาะ เปิ้นคนหุ่นสูง หุ่นใหญ่ เออ หุ่นสูงไปเหีย เวลาเตียวตวยกั๋นนี่มันตึง พอนะ บ่ใค่เตียวไก่แล้วนะ เปิ้นคนใหญ่คนสูง คนรุ่นใหม่แล้ว ก่อนเฮาเตียวคนเดียวนี่เฮาสูงดู เออ เออ ก่อนเฮาเตียวคนเดียวเฮาเด่นนี่เฮาสูงนี่ ก็ไปเตียวกับเปิ้นนี่เฮาต่ำเหลือเปิ้น เออ เจ้า สาธุ เจ้า ก๋ำลังใจ๋ซึ่งกั๋นและกั๋นเนาะ บุญฮักษา อ่ะ อู้เอยกั๋นม่วน อู้โหนโหม่วนกั๋น กระเซ้าเย้าแย่กั๋นไปเนี่ย หัวเราะวันละนิดจิตแจ่มใส ศรัทธาญาติโยมตังหลาย ใค่โหพ่อง วันนึ่งอะ ขอหื้อได้ใค่โหพ่อง ไปแป๋งหน้า เหมือนอัน เปิ้นฮ้องว่าแป๋งหน้างอเหมือนจ้อน เหมือนอันป๋ายเจ้าวักอยู่นั่นน่ะ แป๋งหน้างอหน้าหงิ้วมันบ่ดี แก่เร็วอายุสั้น ใค่โหหื้อพ่อง มีฟัน มีเขี้ยว มีกะเงิกก็จ้างมัน ใค่โหมันพ่อง อย่างน้อยนี่ก๋านใค่ เฮากระฉับกระเฉงอะ เปิ้นว่านะ มันทำหื้อเฮามีความสุข เวลาเฮาใค่โห มันจะมีต่อมอย่างนึ่ง ต๋ามตี้แพทย์เปิ้นได้บอก เพราะฉะนั้นแล้วเนี่ย หมั่นใค่โห เถิงบอกว่าเรื่องอะหยังต่างๆ นานา ปล่อยวางได้ก็ปล่อยวางไป ตัดไป เอาเรื่องดีๆ นั่งอู้ไป อู้ธรรมะไป ใค่โหไป ฟังไป มันก็ต่ออายุต่อจีวิตของเฮา มันทำหื้อจีวิตของเฮานี่มันสดจื้น เมาก็แป๋งหน้า นิ้วคิ้วก็โมด แป๋งหน้านี่ก็งอกแงกแงก นะ แป๋งปากนี่มุ่ยหั้นมุ่ยนี่ บ่ดีเยียะ บ่ดีทำ ใค่โหไป ศรัทธาญาติโยมตังหลาย บ่ต้องไป แป๋งอารมณ์ดีๆ อะ แป๋งอารมณ์ดีๆ มันทำหื้อม่วนๆ มัน จีวิตเฮาก็มีความสุขนะ แต่จะไปใค่โหนักล้ำเนาะ ใค่โหวันค่ำนี่ก็บ่ดีนะ ต้องหามส่งแล้วเนี่ย ใค่โหพ่อง ธรรมดาพ่องเอกอะ มันก็เข้ากั๋นไป มันเป๋นรสชาติของจีวิต ใจ๊จีวิตหื้อมันมีคุ้มค่า จะไปใจ๊จีวิตแบบล่องลอยเลื่อยเปื่อย มันมีจุดหมายปลายเหตุ เพราะฉะนั้นก็หมั่นยิ้มหมั่นใค่โหกั๋นไป อู้กั๋นโหโหม่วนกั๋นไป มีหยังก็เล่าสู่กั๋นฟังไป ไอ้เรื่องดีๆ นะ เรื่องธรรมะตลกตลกใค่โห ก็มีปะเลอะ ศรัทธาญาติโยมตังหลาย บ่จ๋ำเป๋นจะต้องไปอู้เรื่องอะหยังตี้มันไร้สาระ เฮาก็อู้ไปใค่โหไป มันต่อจีวิตเฮาได้ มีความสุขของเฮาไป มันก็ม่วนไป ใจ๊จีวิตหื้อมีความสุขในบั้นปลายจีวิต เอาละ ศรัทธาญาติโยมตังหลาย ต๋อนนี้ก็เหลือเวลาแหม 5-6 นาทีใหม่แล้ว ตุ๊ปีก็จะปิดสายหน้าไมค์ แล้วก็จะได้ปั๋นปอนหื้อศรัทธาญาติโยมตังหลาย ไปลืมติดต่อติดต๋ามกั๋นไปเนาะ วันพูกตรงกับวันติ๊ด ก็มาพบกับรายก๋านวาทะธรรมกำยอง กับช่วงนึ่ง ทุกๆ วันเสาร์วันติ๊ด ก็จะได้พบปะเจอ สุดท้ายนี้ ตุ๊ปีก็ขออวยพรหื้อกับศรัทธาญาติโยมจุผู้จุคน ตึงแฟนรายก๋าน ฟังต๋อนนี้หรือว่าฟังย้อนหลังก็ต๋าม ก็ขอหื้อจุผู้จุคนจงหายตุ๊กข์หายโศก หายโรคหายภัย นึกหวังสิ่งใดก็ขอหื้อสมปรารถนากู้สิ่งกู้ประก๋าน เงินทองไหลมาเทมาอย่าได้ขาดสาย ขอหื้อเงินต่อเงินต่อเงิน ทำก๋านงานใดๆ เจริญก้าวหน้า ทำมาค้าขายร่ำรวยร่ำรวย ทำไฮ่ทำสวนได้ผลผลิตเจริญงอกงาม ขายได้ราคา สุขภาพร่างก๋ายแข็งแรง แคล้วคลาดปลอดภัย อายุมั่นขวัญยืน มีโจคมีชัย หื้อบุญปกปักฮักษาคุ้มครองกั๋นกู้คนกู้คนเน่อ ขอเจริญปอน ทำกรรมเข็ญกล้า พุทธนาคนาคา